บุญศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา ค่ำมาแล้ว แลงมาแล้ว ค่ำแล้ว ค่ำแล้ว ญาติโยมตังหลาย ค่ำมาแลงมา ก็เปิดวิทยุฟังรายก๋านธรรมะ ต๋ามปกติแล้วเวลานี้ ญาติโยมจะได้ฮับฟังรายก๋านธรรมะบันเทิงใจ๋ ดำเนินรายก๋านโดยต้านพระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ เจ้าอาวาสวัดดอนจั่น ตำบลเวียงกาดหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แต่เนื่องจากว่าวันนี้ต้านติดศาสนกิจ มีความจ๋ำเป๋นตี้จะต้องเดินทางไปต่างอำเภอต่างจังหวัด มาส่งน้ำศพครูบาแก้ว ตี้วัดบ่อสร้างสันก๋ำแปง ก็คงจะอยู่ในช่วงของก๋านเดินทางปิ๊ก จะมานั่งจัดรายก๋านก็คงบ่ตัน ต้านก็แจ้งในไลน์กลุ่มบอกว่าวันนี้ขออนุญาตยกเวลา บ่สามารถตี้จะมาดำเนินรายก๋านได้ อาตมาภาพก็มาทำหน้าตี้ วันนี้บ่ได้ไปไหน 2 วัน 3 วัน เมื่อแลงบ่ได้มาเข้ารายก๋าน เมื่อแลงวันเสาร์ก็เป๋นของตุ๊ลุงยอง 6 โมงนี่นะ วันติ๊ดตะวาก็หื้อต้านสมชาติ ชาตะปัญโญ เมืองปาน ลำปาง เปิ้นแตน อาตมามีภาระธุระ วันนี้บ่ได้ไปตี้ไหน ว่างเว้น ก็มาปะมาอู้กับศรัทธาญาติโยม จะอยู่ตวยกั๋นเถิง 2 ทุ่มปู้นเน่อ ญาติโยม วันนี้ ช่วงแรกก็ตั้งแต่เวลานี้เป๋นต้นไป จ๋นเถิงเวลา 1 ทุ่ม 19 นาฬิกา เสร็จเรียบร้อยก็พักเกิ่งชั่วโมง ช่วงตี้พักนั้นก็สวดธรรมจักรกัปปวัตตนสูตร แล้วก็สวดบทแผ่เมตตาใหญ่ตวยกั๋นไปเกิ่งชั่วโมง หลังจากนั้น 19 นาฬิกา 30 นาที ก็มาปะมาปบกับญาติโยมตังหลายต๋ามปกติเหมือนเดิม สำหรับรายก๋านเมื่อแลงเมื่อค่ำอย่างนี้ มีผู้รับผิดชอบอยู่สามสี่รูป สามสี่ต๋น โดยมีต้านพระครูปริยัติชัยวัฒน์ ต้านเป๋นหัวหน้าทีม ต้านจัดรายก๋านในวันผัดกับวันศุกร์ วันเสาร์วันติ๊ดก็อาตมาภาพรับผิดชอบ วันเสาร์ก็ยกเวลาหื้อตุ๊ลุงยอง วันจันทร์วันคาร พระครูปลัดณัฐพงษ์ วัดดอนจั่น วันปุ๊ดนั้นก็เป๋นต้านพระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ วัดสุวรรณบรรพต อำเภอเมืองลำปาง ต้านจะจัดรายก๋านทุกวันปุ๊ดเวลาเดียวกั๋นนี้ ก็มีครูบาอาจ๋ารย์เข้ามาจัดรายก๋านเพิ่มเติมนักขึ้น ก็ฮู้สึกว่าครึกครื้นม่วนดีหลากหลาย อาตมาก็เมินไหนก็ได้มาปะญาติโยมเหียเตื้อ ส่วนใหญ่ก็ไปเน้นเมื่อเจ๊า เมื่อแลงบ่ลำได้มา เมื่อคืนซ้ำฮ้าย ศรัทธาตังหลาย แทบจะบ่ได้มาเข้ารายก๋าน ปั๋นเวลาหื้อครูบาอาจ๋ารย์รูปอื่นต๋นอื่นไป เก๊าหนทีตั้งใจ๋ว่าจะจัดรายก๋านทุกวันปุ๊ดต้นเดือน 2 ทุ่มเถิง 4 ทุ่ม สะเตื้อกะ ไปงานขาวดำ งานศพ ไปตรงตัดวันปุ๊ดเหียกู้เตื้อ ก็เลยบ่ได้เข้ารายก๋านสักกำ ก็บ่เป๋นหยัง ถ้าโอกาสดีจังหวะดีก็ตึงได้มาปะศรัทธาญาติโยม ก่อนอื่นนั้นก็ขออนุโมทนากับสถานีวิทยุตี้เปิ้นฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อนุโมทนาตี้ 94.50 แม่ขจารย์โมเดิร์นเรดิโอ โดยป้อทิติวัฒน์ แม่ทิติรัตน์ พรหมมินทร์ แม่อนง พรหมมินทร์ พร้อมกับนายเจ อ้ายเจตวย ได้ดูแลควบคุม รอตี้จะเชื่อมสัญญาณหื้อครูบาอาจ๋ารย์ หื้อคนเฒ่านั้นได้ฟังธรรม บ่าเดี่ยวนี้มันค่ำเวยเนาะ เมื่อติ๊ดสองติ๊ดก่อน 6 โมงนี่ยังหันตั๋วคนอยู่ มาบ่าเดี่ยวนี้ 6 โมงนี่ปอค่ำปอมืดละ คงจะใก้จะเข้าหน้าหนาวแล้วเนาะ ศรัทธาญาติโยมตังหลาย หลายท่านก็ทำกับข้าวกับป๋า เตรียมข้าวน้ำข้าวแลง เตรียมตี้จะรับประทานอาหารกิ๋นข้าวแลงพร้อมหน้า บางท่านก็ก่ำลังเลิกจากก๋านจากงาน บางคนก็ปรุงอาหารตวย ฟังธรรมะไปตวย บางคนก็ซื้อกับข้าวจากกาด อยู่ในตลาด บางคนอยู่ในรถ อยู่ตี้ไหนก็ฟังได้รายก๋านนี้ ไปเถิงบ้านเถิงจองเถิงหอเถิงเฮือน ฟังตี้ร้าน ฟังตี้บ้าน อยู่ไหนก็ฟังได้ สุขอกสุขใจ๋ ค่ำมาก็มาอาบน้ำฟังธรรมกั๋น ญาติโยมตังหลาย วันนี้จะอู้เถิงเรื่องเกี่ยวกับความกึ๊ด เกี่ยวกับความดี องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงตรัสไว้ชัดเจนว่า มโนปุพพังคะมาธัมมา มโนเศรษฐา มโนมยา แปลว่าธรรมตังหลาย มีใจ๋เป๋นหัวหน้า มีใจ๋เป๋นใหญ่ สำเร็จด้วยใจ๋ ความหมายก็คือว่า เฮาตังหลายกู้คนนี่ มีใจ๋เป๋นใหญ่ มีใจ๋เป๋นประธาน ต๋ามกำตี้เฮาได้อู้กั๋นคุ้นหู ได้ฟังกั๋นคุ้นหูว่า ใจ๋ของเฮาเนี่ยเป๋นนาย ก๋ายของเฮานั่นเป๋นบ่าว เนี่ย จะดีจะชั่ว จะสุขจะตุ๊กข์ ก็อยู่ตี้ใจ๋ทั้งนั้น สิ่งตี้มีอิทธิพลต่อใจ๋ นั่นก็คือความกึ๊ดเฮาตังหลาย แม้แต่เหตุแห่งตุ๊กข์คือตัณหา ความทะเยอทะยานอยากก็ยังเกิดจากความกึ๊ด ดังองค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสไว้ว่า ตัณหาอันเป๋นเจ้าเรือน เฮาหันตั๋วเจ้าแล้ว กระดูกซี่โครงของเจ้าเฮาหักเรียบร้อยแล้ว เพราะเจ้าเกิดมาจากความกึ๊ด ความกึ๊ดเป๋นนายช่างผู้สร้างเรือน ท่านผู้ฟังญาติโยม ความกึ๊ดก็เลยเป๋นสิ่งสำคัญ ตัณหาความฮักความหลงต่างๆ ล้วนเกิดจากความกึ๊ด ถ้ากึ๊ดไปในตางตี้เสียหาย สิ่งตี้บ่ดีตังหลายก็จะตวยมา แต่ถ้าเฮากึ๊ดไปในตางตี้ดี สิ่งดีๆ ก็จะตวยมา ฉะนั้น ป้อแม่ศรัทธาญาติโยม จีวิตของเฮา จะเป๋นไปในตางบวกกา จะเป๋นไปในตางลบกา จะดีกาบ่ดีกา ก็ขึ้นอยู่กับว่าเฮากึ๊ดบวกกับว่ากึ๊ดลบ นี่ ศรัทธาญาติโยม หลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า เป๋นของตี้สูงก้า สูงกว่าแก้วแหวนเงินทอง สูงกว่าทรัพย์สินใดๆ แต่ว่าเฮาได้มาง่าย จ๋นบางทีเฮาก็มองข้าม นะ อย่างหลักธรรมตี้ว่าสัมมาสังกัปปะ คือก๋านกึ๊ดชอบ ดำริชอบ เป๋นนึ่งในมรรคมีองค์แปด ตี้องค์พระพุทธเจ้าเปิ้นได้ตรัสไว้ชัดเจนตรงตั๋ว หมายเถิงก๋านกึ๊ดออกจากกิเลส กึ๊ดบ่ได้พยาบาท กึ๊ดบ่ได้เบียดเบียน คนส่วนใหญ่นี่เข้าใจ๋หลักธรรมเพียงผ่านต๋า ผ่านหู แล้วก็ป่อยผ่านเลยไป โดยตี้บ่ได้เข้าเถิงใจ๋ เถิงจิตเถิงใจ๋ แล้วก็บ่ได้นำมาใจ๊ในก๋านดำเนินจีวิต ทั้งตี้แต๊แล้วเนี่ย เฮาสามารถนำหลักธรรมเหล่านี้มาปรับใจ๊ ทำหื้อเฮากึ๊ดบวก ญาติโยมตังหลาย แล้วกึ๊ดลบคืออะหยัง คนทั่วไปนี่นะ ญาติโยม เถิงแม้จะมีแนวโน้มกึ๊ดบวก แต่ก็บ่เต๋ม 100% เพราะคนเฮายังมีกิเลส ยังบ่หมดกิเลส แล้วก็กึ๊ดบวกกึ๊ดลบ ผสมผสานกั๋นอยู่ ในแต่ละวันแต่ละวันนี่ ถ้าเฮามีเปอร์เซ็นต์ของความกึ๊ดบวกสูงกว่าคนทั่วไป ก็ถือว่าเฮาเริ่มประสบความสำเร็จ แต่บางครั้งเฮาอาจจะเผลอกึ๊ดลบไป ส่งผลหื้อเส้นตางของจีวิตเฮาเปลี่ยนไป บางทีก็กึ๊ดหมกมุ่นอยู่ตี้เก่า จากเดิมตี้เกยเป๋นคนกึ๊ดบวก ความกึ๊ดนั้นก็ผิดเพี้ยนไป นะ เพราะเกิดคลื่นตางลบมาทำลายคุณภาพของใจ๋ กึ๊ดพยาบาทอาฆาต ผูกพยาบาทจองเวรข้ามภพข้ามจาติ ก้ากึ๊ดเต้าอั้นนะ ญาติโยม คุณภาพของใจ๋ของเฮาก็เสื่อมลงทันที ซึ่งก๋านกึ๊ดแบบนี้เนี่ย ญาติโยม ทำหื้อจิตใจ๋ของเฮานั้นกระวนกระวาย เสียหาย เศร้าหมอง ถ้าเฮากึ๊ดเบียดเบียน คือกึ๊ดบ่ชอบหน้าคนนั้น อู้ กูหยังมาจัง หยังบ่ใค่ชอบ บ่ใค่ถูกจะต๋า นี่นะ บ่ชอบขี้หน้าคนนั้น แล้วก็กึ๊ดอยากจะทำลายกลั่นแกล้ง ในขณะตี้เฮายังบ่ตันลงมือทำ เพียงแต่เฮากึ๊ดอยากจะด่า กึ๊ดอยากจะว่า อยากจะจ้องต๋า นี่นะ ทำท่าทำทีกึ๊ดว่าจะชกหน้าสักครั้ง เต้าเอี้ย ญาติโยม เพียงก้ากึ๊ดเนี่ย คุณภาพใจ๋ของเฮามันก็เสื่อมลงไปแล้ว ส่งผลหื้อระบบสัญญาณประสาทฝ่ายบวกของเฮานั้นมันสั่นคลอน แล้วก็สัญญาณฝ่ายลบมันแข็งแรงขึ้นมาเนี่ย ท่านผู้ฟังญาติโยม โบราณเปิ้นว่าไว้ ความวัวยังบ่ตันหาย ความควายเข้ามาแทรก อี้นะ หรือว่ามีกำตี้ว่า ผีซ้ำด้ามพลอย คือบ่กอมีเรื่องฮ้ายๆ เข้ามาเรื่องนึ่ง แถมเรื่อง หรือเรื่องอื่นๆ ก็ตวยกั๋นมาเป๋นขบวน เรื่องนั้นยังบ่แล้ว เรื่องนั้นตวยเข้ามา อันนี้ก็เป๋นเพราะว่า เรื่องฮ้อน เรื่องฮ้าย เรื่องแรกเข้ามา โดยตี้เฮาบ่ฮู้ตี้จะพิจารณา เฮาอาจจะเผลอไปกึ๊ดตางลบ เฮาอาจจะกึ๊ดเกลียด กึ๊ดโขด อยากจะเอาคืน กึ๊ดในตางตี้บ่ถูกบ่ควร วงจรตางบวกมันก็เลยลวน ส่งผลหื้อวงจรตางลบมันแข็งแรง มันมีแฮงขึ้นมา เพียงเต้าอี้เนี่ย ญาติโยม เรื่องฮ้ายๆ ตี้มันติดลบ มันก็ล่นตวยมาซ้ำสองซ้ำสาม แต่ถ้าใผฮู้จักกึ๊ด ฮู้จักควบคุมความกึ๊ดตั๋วเอง บ่ป่อยหื้อใจ๋กึ๊ดไปตางลบ แล้วก็เปลี่ยนวงจรความกึ๊ดเป๋นบวก อย่างเฮาเปลี่ยนแปลงวงจรไฟฟ้า สลับขั้วมันเหียนะ เรื่องฮ้ายๆ ตี้ผ่านเข้ามา มันก็จบลงเฉพาะเรื่องแรกเต้าอั้น ฉะนั้นญาติโยม หื้อเฮาตังหลายนี่ หมั่นฮักษา หมั่นฮักษาใจ๋ของเฮาหื้อดีนะ บ่กึ๊ดอาฆาตพยาบาทใผ บ่กึ๊ดเบียดเบียนใผ เพียงเต้าอี้ใจ๋เฮามันก็โล่ง มันก็สบายไปเกิ่งนึ่ง จากนั้นเฮาก็เสริมวงจรแห่งความกึ๊ดบวกหื้อมันเข้มแข็ง โดยก๋านตั้งใจ๋หื้อตาน ฮักษาศีล เจริญภาวนา เส้นตางกึ๊ดบวกเนี่ยมันจะแข็งแรงนะ เมื่อมันแข็งแรงขึ้น ก็ก๋ายเป๋นตางซุปเปอร์ไฮเวย์นะ ต่อไปเรื่องฮ้ายๆ ก็จะเข้ามาบ่ได้อะ ถ้ามันจะมา มันก็มาทีละเรื่อง หื้อเฮาตันได้ตั้งสติ เหมือนอุบัติเหตุตี้เกิดขึ้นผ่านไป แต่เรื่องดีๆ จะเกิดขึ้นมีแถมนักมากมาย ญาติโยม หลักกึ๊ดอย่างนี้ เหมือนกับเส้นผมบังภูเขา ถ้าใผจับหลักนี้ได้ หมั่นถนอมใจ๋ตั๋วเอง บ่หื้อกึ๊ดในเรื่องบ่ดี กึ๊ดแต่เรื่องดี เรื่องบุญกุศล เรื่องเฮาไปกิ๋นไปตาน เรื่องเฮาไปไฮ่ไปฮอมผ้าป่ากฐิน เฮาไปตานนั่นตานนี่อี้ก่ะ กึ๊ดไปตางนี้ก่ะ เนาะ ท่านผู้ฟังญาติโยม พระพุทธเจ้าพระองค์ตรัสรู้สัจธรรม คือความจริงของโลก ความจริงของชีวิต ส่วนวิทยาศาสตร์นี่ เป๋นวิวัฒนาการ พยายามแสวงหาความจริงของโลก แต่ว่าวิทยาศาสตร์โลกสมัยใหม่ แสวงหาเต้าใด มันก็เข้าบ่เถิงสัจธรรมนะ ส่วนใหญ่ก็จะไปเน้นในเรื่องวัตถุ ตี้มันเป๋นรูปธรรม ในแง่นามธรรม วิทยาศาสตร์นี่เข้าบ่เถิง กำว่านามธรรมก็คือเรื่องของจิตใจ๋ เรื่องของบาปบุญเนี่ย วิทยาศาสตร์นี่วัดได้ เฮาเมื่อย เฮามีไข้เต้าใดเนี่ย วัดความดันเหรอ มีเต้าใด วัดคลื่นหัวใจ๋มีเต้าใด เอาเลือดมาวัดมีก้าเต้าใด หมู่นี้นี่วัดได้หมด แต่ว่าเรื่องจิตใจ๋นี่มันวัดยาก เรื่องบุญเรื่องบาป เนื่องจากบุญบาปนี่มันวัดกั๋นบ่ได้โดยมาตราส่วน โดยก๋าจั้ง โดยหลักอะหยังก็ต๋าม บ่สามารถวัดได้ ฉะนั้นเรื่องของใจ๋เนี่ย ในตางวิทยาศาสตร์นะ มุ่งไปค้นหาส่วนต่างๆ ของร่างก๋าย บางทีค้นหาอะหยังตี้มันใก้กับใจ๋ตี้สุด ก็คือสมอง โดยหลักวิทยาศาสตร์นี่ มีหลักก๋านว่า ใจ๋กึ๊ดอย่างใดก็จะสั่งก๋านผ่านสมองออกมา ญาติโยมตังหลาย หัวใจ๋หรือว่าจิตใจ๋เนี่ย ในตางวิทยาศาสตร์นี่ เน้นศึกษาเรื่องเกี่ยวกับกลไกของสมองว่าจะมีก๋านแสดงออกมาอย่างใดเมื่อเฮากึ๊ดบวก แล้วสมองเกิดความเปลี่ยนแปลงอย่างใดเมื่อเฮากึ๊ดลบ เมื่ออธิบายด้วยหลักวิทยาศาสตร์ตี้เป๋นรูปธรรม ก็ญาติโยมมีสีสันน่าตื่นต๋าตื่นใจ๋ คนทั่วไปเข้าใจ๋ง่ายขึ้น แต่อย่าลืมว่าสิ่งตี้วิทยาศาสตร์นั้น คือก๋านทำงานของสมองเนี่ย เป๋นเพียงป๋ายเหตุ ส่วนต้นเหตุแต๊ๆ เนี่ย มาจากใจ๋ มาจากจิตเนี่ย หลักก๋านวิทยาศาสตร์นี่อธิบายหื้อเฮาเข้าใจ๋ว่า ถ้าคนเฮากึ๊ดอะหยังซ้ำๆ บ่ว่าตังบวกตังลบ เซลล์สมองนี่จะมีก๋านปรับตั๋ว ส่งผลหื้อมีแนวโน้มตี้จะทำอย่างนั้นอย่างนี้ไป ฉะนั้นถ้าเฮาอยากเป๋นคนตี้ประสบความสำเร็จในชีวิต เฮาจะต้องสร้างสื่อประสาทตี้มันเป๋นบวกนักๆ แล้วก็ฉุดใจ๋ของเฮาออกจากวงจรตี้กึ๊ดลบ นะ ในต่างประเทศเนี่ยมีก๋านศึกษาพัฒนาเรื่องระบบสมองของมนุษย์ โดยมีก๋านสร้างโปรแกรมภาษาสมองตี้สามารถนำมาหื้อคนเฮาฟังเกิดความฮู้สึกเหมือนกับว่าตั๋วเก่าถูกผ่าตัดสมอง เกิดความฮู้สึกเหมือนกับกึ๊ดด้านลบ ถูกปาดถูกเฉือนทิ้ง แล้วก็สร้างเส้นตางกึ๊ดบวกขึ้นมา เป๋นเส้นตางซุปเปอร์ไฮเวย์สายใหม่มาแตนตี้ บ่ากองคนทั่วไปได้ฟังหลักก๋านนี้แล้ว ก็ฮู้สึกตื่นเต้นว่า โอ้ วิทยาศาสตร์นี่ มีกระบวนก๋านตี้สามารถเอาเรื่องฮ้ายๆ จากไป ออกไปจากสมองของคนเฮาได้ ยังสามารถทำหื้อชีวิตหลังจากนี้ดีขึ้น แต่ความเป๋นจริงเนี่ย หลักก๋านเหล่านี้นี่ เตียวต๋ามหลักพุทธศาสนา บ่ได้มีอะหยังใหม่เลย เพียงแต่เพิ่มสีสันในก๋านอธิบาย มีก๋านเอากราฟ เอาคลื่นสมอง มีเครื่องเอกซเรย์เนี่ย หื้อหันความเปลี่ยนแปลงของเนื้อสมองส่วนต่างๆ ผ่อแล้วหวือหวาน่าเจื้อถือ หลักสามอย่างตี้โยงไปเถิงความชนะ ชัยชนะ นะ สมอง สมองคือเครื่องมือส่วนนึ่งของร่างก๋าย โดยฮับกำสั่งจากใจ๋ สมองปรับเปลี่ยนต๋ามความกึ๊ด ต๋ามกำอู้ แล้วก็ทำซ้ำๆ จ๋นก๋ายเป๋นนิสัย แล้วสิ่งตี้สั่งสมองคือความกึ๊ดตี้เกิดขึ้นคนเดียว รวมไปจ๋นเถิงเกิดก๋านสั่งก๋านตางร่างก๋ายตวย ยกตั๋วอย่าง ยกตั๋วอย่างอย่างนักกีฬานี่ นักกีฬาเคลื่อนไหวร่างก๋ายได้อย่างรวดเร็ว เพราะว่าก๋านเคลื่อนไหวร่างก๋ายนั้นต้องอาศัยสัญญาณก๋านสั่งก๋านของสมอง อะหยังตี้เฮาทำซ้ำๆ อู้ซ้ำๆ กึ๊ดซ้ำๆ ก็จะเกิดเส้นตางซุปเปอร์ไฮเวย์ อย่างครูบาอาจ๋ารย์เปิ้นหมั่นสวดมนต์หมั่นๆ เนี่ย สวดตั้งแต่บวชใหม่ๆ เนี่ย เถิงเวลาเปิ้นสวดบทนั้นนึกได้มันไปคนเดียวเลย นะ อเสวนาจะปาลานัง ปัณฑิตานัญจะเสวนา ขึ้นบทนั้น ลงบทนั้น นี่ ยังกิญจิ วิตตัง อิทวา หูรังวา สักเกสุวายัง เนี่ย มันไป ไป ไป ละอ่อนนักเรียนเฮียนหนังสือ ท่องแม่สูตรคูณซ้ำๆ กอไก่ขอไข่อยู่หั้นน่ะ เมินไป เมินไปนี่ ญาติโยม เมื่อเก่งแล้ว เมื่อคล่องแล้ว ก็เป๋นเส้นตางซุปเปอร์ไฮเวย์ ก๋านกระทำ กำอู้ ความกึ๊ด ตึงสามอย่างนี้ส่งผลเกี่ยวเนื่องกั๋น ยกตั๋วอย่างอย่างนักแสดงตี้สวมบทบาทเป๋นตั๋วอิจฉา นักแสดงตี้สวมบทบาทเป๋นตั๋วฮ้าย บทบาทตั๋วอิจฉา ตั๋วฮ้าย เป๋นผู้ร้ายตั๋วโกง จะต้องด่าหน้าโหด เฮ้ ด่าคนอื่น บ่ากองได้สวมบทบาทนี้หมั่นเข้า หมั่นเข้า ก็ปบว่า โอ้ พฤติกรรมของตั๋วเก่าในชีวิตจริง เนี่ย เริ่มเปลี่ยนแปลงไป หรือนักแสดงบางคนสวมบทบาท เป๋นบทบาทนั้น บทบาทโจ๋ร นะ บทบาทคนใจ๋โหดใจ๋เหี้ยม เมื่อแสดงนักเข้านักเข้าก็ซึมไปซึมไป อ่านบทละคร แสดงออกมานักเข้านักเข้า ชีวิตจริงก็เลยก๋ายเป๋นคนอย่างนั้นไปอย่างอี้ก็มี ฉะนั้นญาติโยม สิ่งตี้เฮาแสดงออกมาหมั่นๆ บ่ว่าจะแกล้งทำกา บ่ว่าจะทำจริงกา สิ่งหมู่นี้ก็ส่งผลหื้อโครงสร้างของก๋านทำงานเซลล์ประสาทในสมองเฮานะ มันจะบันทึกไว้ ฉะนั้นเฮาต้องเข้าใจ๋กระบวนก๋านหมู่นี้ เฮาต้องหมั่นสังเกตความกึ๊ด หมั่นสังเกตกำอู้ หมั่นสังเกตก๋านกระทำของเฮา ว่าเฮาแสดงออกไปในตางใด ตางบวกก็ว่าตางลบเนาะ ศรัทธาญาติโยม นะ ก๋านฝึกนิสัยเริ่มต้นจากห้าห้องจีวิต ฝึกตี้ไหน ฝึกตี้ห้องนอน ฝึกตี้ห้องน้ำ ฝึกตี้ห้องครัวห้องอาหาร ฝึกตี้ห้องแต่งตั๋ว แล้วก็ฝึกตี้ห้องทำงาน ฝึกนิสัยตั๋วเก่า ห้องนอน ห้องน้ำ ห้องครัว ห้องอาหาร ห้องแต่งตั๋ว ห้องทำงาน นะ ญาติโยมฝึกอย่างนี้ ฝึกในห้องนอนคือว่าเฮาฝึกสติเฮานะ มือข้างไหนเฮาเปิดประตู๋ เท้าข้างไหนเอาลงเตียง หัวเถิงหมอนนอนจาใด ห้องน้ำพิจารณา เนี่ย ชีวิตส่วนใหญ่ของคนเฮาเนี่ย ใจ๊เวลาอยู่ในห้าห้องเนี่ย นะ เมื่อเฮาจะฝึกนิสัย เฮาก็ฝึกจากห้าห้องนี้ เปื้อจะหล่อหลอมนิสัยของเฮา แล้วก็ความกึ๊ดสร้างสรรค์ กำอู้ดีๆ ก๋านทำดีๆ ก็จะเกิดขึ้นตวยมา นะ พื้นฐานนิสัยห้าของบัณฑิตคือว่า ฮักษาความสะอาด ความเป๋นระเบียบ สุภาพ ตรงเวลา มีสมาธิ นะ ยกตั๋วอย่าง ถ้าเฮาเป๋นคนสกปรก เข้าของเครื่องใจ๊ของเฮาก็สกปรก ในห้องฝุ่นมันก็จับ ยักไย่ก็ขึ้น นะ บ่ว่าห้องน้ำ ห้องครัว ห้องทุกห้อง ความกึ๊ดบวกมันก็บ่เกิดขึ้น ฉะนั้นญาติโยม ก่อนอื่นเฮาต้องลงมือทำความสะอาด เมื่อเฮามีความเป๋นระเบียบเรียบร้อยจากภายนอกแล้ว ความกึ๊ดของเฮาก็จะเป๋นระเบียบไปตวย ตี้สำคัญเฮาต้องสุภาพ ตรงต่อเวลา มีสมาธิ ถ้าเฮาทำได้อย่างนี้ กู้อย่างก็จะดีไปตวย นะ เฮาจะต้องฝึกนิสัยห้า ญาติโยมตังหลาย คนจาวต่างจาติต่างศาสนา เปิ้นเริ่มหันมาสนใจ๋ก๋านปฏิบัติธรรม ก๋านนั่งสมาธิ ก๋านเจริญจิต จ๋นปัจจุบันนี่ทั่วโลกถือว่าก๋านเจริญสมาธินี่เป๋นหลักสากลนะ ตี้คนกู้จาติกู้ศาสนาควรปฏิบัติ โดยถ้าเฮาฝึกสมาธิ ก็จะเป๋นส่วนจ้วยระบบทำงานของสมอง ในลักษณะเหมือนกับเฮาได้ล้างภาชนะ หื้อไปสู่สภาวะปกติ องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่าจิตมนุษย์เดิมเนี่ยประภัสสร ก็คือจิตของเฮาเดิมเนี่ย มีแนวโน้มตางบวกอยู่แล้ว แต่เพราะกิเลสมันจรมาเป๋นเตื้อ บ่ว่าโลภ บ่ว่าโกรธ บ่ว่าหลง สามอย่างนี่ดึงเฮา หื้อเฮากึ๊ดไปในตางลบ บ่ากองเฮาทำสมาธิ เฮาก็ดูจิตของเฮา เมื่อเฮาดูจิตของเฮา เฮาก็สามารถตี้จะขจัดความโลภ ความโกรธ ความหลงหื้อเบาบางลงไป ใจ๋ของเฮาก็ปิ๊กเข้าสู่สภาวะเดิม นั่นคือจิตประภัสสร ความกึ๊ดตางบวกก็บังเกิดขึ้น ฉะนั้นสมาธินะ มีส่วนจ้วยได้นักนะ ญาติโยม เมื่อเฮากึ๊ดดี อู้ดี ทำดี กระแสด้านบวกก็ออกจากตั๋วเฮา แล้วก็ไปดึงดูดคนดีๆ สิ่งดีๆ เข้ามาหาเฮา แต่คนตี้กึ๊ดฮ้าย อู้ฮ้าย ทำแต่เรื่องฮ้ายๆ คนตี้กึ๊ดบ่ดี อู้บ่ดี ทำแต่เรื่องบ่ดี จิตใจ๋มีแต่กระแสลบ เนี่ย โอ้ ก็จะดึงดูดเรื่องฮ้ายๆ เข้ามาหาตั๋ว เนี่ย จ๋นต้องมาตุ๊กอกตุ๊กใจ๋ มากุ้มอกกุ้มใจ๋ว่า โอ้ ทำไมจะต้องเป๋นเฮา ทำไมเฮามีก้าเรื่องฮ้ายๆ อันนี้มันบ่ใจ้เพราะคนอื่น ตึงหมดนี่เกิดจากตั๋วเฮาเองทั้งนั้น ฉะนั้นขอหื้อเฮาได้กึ๊ดได้อู้แต่สิ่งดีๆ หื้อมันเป๋นด้านบวก เปื้อหื้อเฮามีชีวิตดี แล้วก็มีชีวิตตี้บวก ก๋านตี้เฮากึ๊ดบวก ชีวิตของเฮาก็จะประสบความสำเร็จ แต่ถ้าเฮากึ๊ดลบ ชีวิตของเฮาก็จะประสบแต่ความล้มเหลว ซึ่งเป๋นก๋านยืนยันในกำสอนของพระชินวรสัมมาสัมพุทธเจ้าตี้มั่นคงยืนยงมาเถิง 2,000 กว่าปี๋ ว่าทำดีได้ดี ทำชั่วได้ชั่ว ถ้าเฮาตังหลายกู้คนนำหลักธรรมกำสอนของพุทธเจ้ามาปรับใจ๊ โดยก๋านกึ๊ดดี อู้ดี ทำดี รวมเถิงมาปฏิบัติสมาธิ ในชีวิตประจ๋ำวันของเฮาเนี่ย เฮาก็จะประสบแต่เรื่องดีๆ ตลอดไป ศรัทธาญาติโยม ก๋านตี้คนทำกิจกรรมอะหยังซ้ำๆ เดิมๆ ทำเป๋นประจ๋ำ อย่างครูบาอาจ๋ารย์เจ๊ามาก็สวดมนต์โยโก๋ฮ้อง ค่ำมาก็สวดมนต์โยโก๋ฮ้อง ครูบาอาจ๋ารย์เผยแผ่ธรรมะ เจ๊ามาก็อู้ธรรมะ บ่ายมาก็อู้ธรรมะ ค่ำมาก็อู้ธรรมะ เนี่ย เฮาตังหลายก็เหมือนเดียวกั๋น เจ๊ามาก็เปิดวิทยุฟังสาระธรรมะ ค่ำมาก็เปิดวิทยุฟังสาระธรรมะ จะทำหื้อเฮาใจ๊ประสาทส่วนนั้นจดจ๋ำ นะ ศรัทธาญาติโยม จ๋ำแต่สิ่งดีๆ กึ๊ดดีๆ ทำดีๆ อู้ดีๆ นี่ ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย อันนี้น่าควรนำไปปฏิบัติ นะ 18 นาฬิกา 41 นาที อาตมาได้อู้ได้บรรยายมา ก็หันว่าเวลาปอดีปอดี กำเดียวเฮาก็ก้อยมาอู้กั๋นในโอกาสอื่น ปู๊น เวลา 7 โมงเกิ่ง ก็จะได้มาปบปะศรัทธาญาติโยมแถมกำ นะ ญาติโยมต้านตังหลาย ฟังได้หนีไปไหนเตื้อเน่อ ฟังได้หนีไปไหนเตื้อ เอา ฟังกั๋นไป ศรัทธาญาติโยม เฮาเกิดมาภพนึ่งจาตินึ่งเนี่ย เปื้อแสวงหาตี้เปิ้งตี้ระลึก แสวงหาสิ่งตี้บ่มีก๋านเปลี่ยนแปลง เฮาจะต้องมาพิจารณาอย่างอี้เป๋นประจ๋ำอะ ศรัทธาญาติโยม มนุษย์เฮากู้คนเกิดมาต่างก็ต้องแสวงหาตางหลุดป๊นจากความตุ๊กข์ อันนี้มันเป๋นสาระตี้แต๊ แต่เนื่องจากก๋านพิจารณาของเฮามันแตกต่างกั๋น ทำหื้อเฮาแสวงหาแตกต่างกั๋นไป บางทีเฮาก็ไปปะไปปบสิ่งตี้ถูกต้องพ่อง บ่ถูกต้องพ่อง ยิ่งถ้าขาดคนแนะนำ ถ้าว่าขาดผู้นำ ขาดเปื้อนกัลยาณมิตร ก็เหมือนกับคนตี้เดินทางในตี้มืด เซาะหาตางออกบ่ปะ เนี่ย ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย อันนี้ญาติโยมก็พิจารณาว่า เออ เฮาต้านตังหลาย ตึงวันตึงวันเนี่ย ถ้าเฮาได้อาบน้ำฟังธรรม ได้พิจารณาครูบาอาจ๋ารย์เปิ้น นำธรรมะมาอู้มากล่าวหื้อเฮาได้ฟังนี่ โอ้ นับว่าเป๋นนาบุญนะ สถานีวิทยุ แต่ละตี้แต่ละแห่งเปิ้นเปิดวิทยุกระจายเสียง หื้อญาติโยมได้ฟัง กี่ปี๋มาแล้วเนาะ ญาติโยม กู้ชีวิตตี้เกิดมาในโลกนี้ บางคนก็เป๋นคนปกติ มีอาก๋านครบ 32 บางคนก็บ่ได้ปกติ พิกลพิก๋านร่างก๋ายก็ไปต๋ามนั้น บางคนก็มีสติปัญญา ปัญญาเฉลียวฉลาด บางคนก็บ่ใค่มีปัญญาเฉลียวฉลาดนักเต้าใด บางคนก็มีความร่ำรวยทรัพย์สินเงินทอง เกียรติยศจื้อเสียงบริวาร ในขณะแถมหลายคนบ่ได้เป๋นอย่างอั้น ทั้งตี้ใจ๋ปรารถนา อยากจะมีจื้อเสียง อยากจะรวย อยากจะมีเกียรติยศ อยากมีความสุขความสำเร็จสมหวังเหมือนกั๋นกู้คน ท่านผู้ฟังญาติโยม กำตอบหมู่นี้ ถ้าว่าบ่ได้มาปะมาปบกำสอนตางด้านพุทธศาสนา บ่ได้ศึกษาธรรมะ สิ่งหมู่นี้ก็ยังคงเป๋นความสงสัยนะ องค์พระสัมมาสัมพุทธเจ้าพระองค์เปิดออกมา นี่ ศรัทธาญาติโยม อย่างเรื่องตี้จะเล่าหื้อฟัง สมัยนึ่งเมื่อพระองค์ประทับอยู่ตี้วัดพระเชตวัน มีมานพหนุ่มคนนึ่งจื้อว่าสุภมานพโตทยบุตร เป๋นมานพจายหนุ่มตี้มีความฉลาดหลักแหลม แต่ในใจ๋ของเขาเนี่ยมีปัญหาอยู่ตลอดนะ กึ๊ดอยู่ตลอด สงสัยมาเมิน เขาก็แอ่วเซาะแสวงหาครูบาอาจ๋ารย์เปื้อจะแก้ข้อสงสัย ก็ยังบ่ปะใผ บ่ปะครูบาอาจ๋ารย์ บ่ปะใผสามารถจะแก้ไขปัญหาของเขาได้ ทีนี้เขาก็ได้ยินจื้อเสียง ได้ยินกิตติศัพท์ของพระพุทธเจ้าว่า โอ้ พระพุทธองค์นี่เป๋นศาสดาเอกของโลก สามารถแก้ปัญหา เขาก็เลยเตียวไป ไปวัดพระเชตวัน เฝ้าทูลถามปัญหา เมื่อไปเถิงก็ถามพระพุทธเจ้า ข้าแด่พระองค์ผู้เจริญ อะหยังหนอเป๋นเหตุหื้อมนุษย์ตังหลายมีความแตกต่างกั๋น บางคนก็มีอายุสั้น บางคนก็มีอายุยืน บางคนก็มีโรค 3 วันดี 4 วันไข้ บางคนมีโรคนัก บางคนบ่มีโรค สุขภาพดี บางคนผิวพรรณหยาบกร้าน บ่น่าดู บ่น่าชม บางคนก็ผิวพรรณดีละเอียดอ่อน น่าดูน่าชม บางคนก็มีศักดิ์น้อย บางคนมีศักดิ์ใหญ่ บางคนยากจนตุ๊กตะเข็ญใจ๋ บางคนก็สมบูรณ์ด้วยโภคทรัพย์ บางพวกเกิดในตระกูลต่ำ บางพวกเกิดในตระกูลสูง บางพวกมีปัญญาซามบ่เฉลียวฉลาด บางพวกมีปัญญาหลักแหลม ความแตกต่างกั๋นอย่างนี้เกิดขึ้นในหมู่มนุษย์ อะหยังหา พระศาสดา อะหยังหนอ อะหยังหนอเป๋นเหตุอย่างอี้จา พระพุทธเจ้า เมื่อเปิ้นได้ฟังปัญหาของสุภมานพ พระองค์ก็ตอบกำถามว่า เออ ดูก่อนเน่อ มานพ บุคคลบางคนในโลกนี้ บ่ว่าสตรีหรือบุรุษ ถ้าเป๋นคนตี้มีจิตใจ๋โหดเหี้ยม มือเปื้อนเลือด ชอบเบียดเบียนฆ่าสัตว์ ใจ๋ติดอยู่กับก๋านเบียดเบียนลบราฆ่าฟัน บ่มีเมตตากรุณา เมื่อเขาเหล่านั้นต๋ายไปก็ต้องตกในอบายเพราะกรรมตี้เขาทำ ถ้าได้เกิดมาเป๋นมนุษย์แถมนะ บ่ว่าจะเกิดในแห่งหนตำบลใด เขานั้นก็จะเป๋นคนมีอายุสั้นเน่อ ส่วนใผก็ต๋าม บ่ว่าจะเป๋นแม่ญิงป้อจาย จิตใจ๋เมตต๋า บ่ได้เบียดเบียนสัตว์ เว้นจากปาณาติบาต นะ เขาตังหลายมีความละอาย อินดูอนุเคราะห์เกื้อกูล เมื่อต๋ายไปก็ไปสู่สุคติ ถ้าได้เกิดมาเป๋นมนุษย์ เขาเหล่านั้นก็จะเป๋นผู้มีอายุยืน บ่มีโรคภัยไข้เจ็บมาเบียดเบียน ใผก็ต๋ามในโลกนี้ เมื่อหันผู้อื่นได้ลาภสักการะ ได้ความเคารพนับถือ กราบไหว้ปู๋จา เป๋นคนตี้มีใจ๋บ่อิจฉาริษยา บ่มุ่งร้าย ในใจ๋มีแต่ความชื่นชมอนุโมทนาปรารถนาดี เมื่อเขาต๋ายไปจากโลกนี้ ก็จะไปสู่สุคติโลกสวรรค์ ถ้าได้เกิดมาเป๋นคน ถ้าได้เกิดมาเป๋นมนุษย์ ก็จะเป๋นคนมีศักดิ์สูง มีศักดา มียศ มีอำนาจ ใผหันก็มีความเก๋งอกเก๋งใจ๋ ใผหันก็หื้อเกียรติ บ่มีใผดูหมิ่นเหยียดหยาม คนบางคนในโลกนี้ บ่ว่าสตรีหรือบุรุษ ถ้าว่ามีนิสัยบ่หุมตาน บ่หุมทำบุญ ข้าวก็บ่หื้อ น้ำก็บ่หื้อ เนี่ย เมื่อต๋ายไปก็จักไปอบาย ทุคติ วินิบาต นรก ถ้าได้เกิดมาเป๋นมนุษย์ ก็จะเป๋นคนตี้มีโภคะน้อย กำว่าโภคะน้อยก็คือว่าอัตคัดขัดสน เนี่ย ใผชอบหื้อตานเป๋นประจ๋ำ บ่มีความตระหนี่ หันสิ่งใดตี้เป๋นประโยชน์เกื้อกูลต่อโลก ต่อสังคม ต่อผู้มีศีลมีธรรม ได้ถวายสิ่งของเครื่องใจ๊สมควรแก่สมณะจีพราหมณ์ อนุเคราะห์ประพฤติปฏิบัติธรรม เมื่อละจากโลกไปแล้วก็จะไปสู่สุคติโลกสวรรค์ ถ้าได้ปิ๊กมาเป๋นมนุษย์แถมก็จะมีโภคะนัก สมบูรณ์ด้วยทรัพย์ เนี่ย ข้อคิดตี้ได้ก็คือว่า ก๋านหื้อเนี่ย ญาติโยม ก๋านเสียสละ เนี่ย ก๋านแบ่งปัน ผู้ให้ย่อมเป๋นที่รัก หวงคือไล่ ให้คือเรียก นะ ทุกสิ่งทุกอย่างตี้เฮาทำไป บ่ว่าความดีความชั่ว จะมีผลเถิงตั๋วเฮาเพ่ เหมือนเฮาปลูกถั่ว เฮาก็ได้ถั่ว ปลูกงาก็ได้งา นะ ใผก็ต๋ามในโลกนี้ บ่ว่าสตรีหรือบุรุษ ถ้าเป๋นคนกระด้างกระเดื่อง เย่อหยิ่งจองหอง บ่มีก๋านกราบไหว้ บ่ลุกต้อนฮับ บ่จัดอาสนะ บ่หลีกตางหื้อ อี้นะ บ่เคารพปู๋จาต่อผู้ตี้ควรเคารพปู๋จา เนี่ย ถ้าได้เกิดมาเป๋นมนุษย์ ก็จะเกิดในตระกูลต่ำ ใผก็ต๋ามมีความอ่อนน้อมถ่อมตน ฮู้จักกราบไหว้นับถือปู๋จา เมื่อละจากโลกนี้ไปก็เข้าสู่สุคติโลกสวรรค์ ถ้าได้เกิดมาเป๋นมนุษย์ก็จะเป๋นผู้ตี้เกิดในตระกูลสูง มีแต่คนกราบไหว้ ใผก็ต๋ามตี้บ่ชอบฟังธรรม บ่เข้าหาสมณพราหมณ์ นะ แล้วสอบถามว่าอะหยังเป๋นกุศล อะหยังเป๋นอกุศล อะหยังมีโต้ษ อะหยังบ่มีโต้ษ อะหยังควรทำ อะหยังบ่ควรทำ นี่ ถ้าบ่เข้าไปถามอย่างนี้ ก็จะเป๋นคนตี้มีปัญญาหย่อน ปัญญาน้อย แต่ถ้าใผหมั่นสอบถาม หมั่นเข้าหาผู้ฮู้ ตั้งใจ๋ทำแต่กรรมดี ก็จะเป๋นคนตี้มีปัญญาฉลาด เนี่ย เมื่อจบ พระองค์ตรัสจบแล้ว พระองค์ก็สรุปว่า คนตี้ปฏิบัติอย่างใดก็จะได้ฮับผลอย่างนั้น ชีวิตจะดีหรือบ่ดี ประณีตหรือเลวทราม ก็ด้วยก๋านกระทำของตั๋วเก่า สุภมานพฟังแล้วก็ โอ้ เกิดดวงปัญญาสว่างไสว เกิดปีติ คลายความสงสัย เหมือนเมฆหมอกตี้ไหลบังตะวันแล้วก็ไหลออกไป ไหลเคลื่อนออกไปแจ้ง ศรัทธาญาติโยม นะ ฉะนั้นความสงสัยใดๆ จะหมดไปเสี้ยงไป ถ้าเฮาได้หมั่นอาบน้ำฟังธรรม เฮาจะได้ฮู้แจ้งสิ่งต่างๆ ตี้เฮาเกยสงสัย นะ ความมืดอวิชชาในใจ๋มันก็จะหมด เฮาจะหันว่าเส้นตางชีวิตของแต่ละคนเฮานี่มันเหมือนกั๋น ตี้มันบ่เหมือนกั๋น ก็เพราะว่าก๋านกระทำของเฮา คนเฮานี่มันเหมือนกั๋น อย่างเวลานี้ญาติโยมเขานั่งฟังธรรม เวลานี้แหมกลุ่มนึ่งก็นั่งกิ๋นเหล้า มันต่างกั๋นน่ะ ผลกรรมเนี่ยมันก็ออกมาต่างกั๋น เฮาฟังธรรมแล้วเฮาก็นอนหลับ เฮาก็นอนหลับไป แต่คนนั่งกิ๋นเหล้ามันก็บ่หลับอะ มันก็กิ๋นไปติ๊กๆ มันพูกมาก็ทำงานได้ ทำกรรมอย่างใดก็ต้องเป๋นอย่างนั้น เฮาหมั่นฟังธรรม เฮาปฏิบัติ สุขภาพเฮาก็ดี ชีวิตเฮาก็ดี อันนี้มันก็แล้วแต่ก๋านกระทำ เฮาเป๋นเจ้าของชีวิต เฮาก็มีสิทธิ์จะเลือกว่า เฮาจะวางแผนชีวิตของเฮา เฮาจะเอาวางไว้จุดไหน จุดตี้มืดกับว่าจุดตี้มันแจ้งเนี่ย เอาวางไว้ตี้มันเป๋นกุศลกับอกุศลเนี่ย เนาะ ท่านผู้ฟังเนาะ ผ่อเวลาแล้วก็กำเดียว วันนี้ทราบข่าวว่า 104 เปิ้นก็มีนะ เปิ้นก็ฮับสัญญาณ ก็เอาแหม 5-6 นาที ก็ลองฟังญาติโยมก่อนตี้จะเข้าสู่รายการต่อไป ส่วนคลื่นสีขาวเฮานี่ก็ฟังสวดธรรมจักรกัปปวัตนสูตร แล้วก็แผ่เมตตาใหญ่ประมาณ 30 นาที 7 โมงเกิ่งก็มาปะกั๋นแถมใหม่ ใผปอจะมีเวลา ท่านตี้ฟัง 94.5 แม่ขจารโมเดิร์น ก็ขอโอกาสหื้อกับญาติโยมตี้เปิ้นอยู่ในเมือง อยู่ตังเวียงเจียงใหม่ก่อนเน่อ หมู่เฮาตี้ฟังแม่ขจารโมเดิร์นก็เบาก่อน เดี๋ยวเฮาไปปะกั๋นในช่วงตี้สองปู้นเอา ดูต้างโทรดี อันนี้หื้อหมู่ตี้เปิ้นฟัง 104.5 ฝายหินนี่ก่อนก็ได้ 099 8366 322 099 8366 322 อ้าว ใผจะโทรก็โทรเข้ามา แจ้งผลก๋านฮับฟัง จะอู้จะจ๋า โทรเข้ามาได้ตี้หมายเลขนี้ กาว่ากิ๋นข้าวอยู่ อาบน้ำอยู่ ขับรถอยู่ เกียมจะนอนแล้ว อย่างอี้ก็มี ก็แล้วแต่แต่ละผู้แต่ละท่านเนาะ เนี่ย 099 8366 322 อ้าว มีก็โทรเข้ามา แจ้งผลก๋านฮับฟังสักสองสามท่าน ถ้าบ่มี อาตมาก็จะลาก่อน แล้วก็ไปปะกั๋นแถมกำนะ หลังไมค์บ่ต้องโทรแล้วเน่อ อาตมาจะทำธุระ มีภาระธุระส่วนตั๋วเกิ่งชั่วโมงนะ แล้วก็ไปปะกั๋นในเวลา 7 โมงเกิ่งแถมกำ 19 นาฬิกา 30 นาที ช่วงนี้ญาติโยมเขาก็ไปงานบุญอะนะ งานบุญกฐินมีหลายตี้ หลายตี้หลายแห่งก็ โอ้ ไปเต๊อะ ญาติโยมมีโอกาสก็ไป เจริญพร ครับ กราบนมัสการครับผม อ้าว ว่าจาใด โอ้ ชัดเจนดีครับ ท่านครู โมทนาเน่อ เจียงใหม่หนาวบ่ครับเดี๋ยวนี้ ปอดี ปอดี เอา เดี๋ยวหื้อหมู่เจียงใหม่เปิ้นโทรก่อน หมู่เฮาตี้เวียงป่าเป้าเฮาบ่ต้องโทรเตื้อ เจริญพร สวัสดีครับ ท่านอาจารย์ครับ ท่านพระครูครับ อ๋อ ป้อหลวงน้อยกา ครับ ครับ เอาไปต่อ ครับ ไปต๋อนสองปู้น หมู่เฮาอะ เอาหื้อหมู่เจียงใหม่เปิ้นโทรก่อน เจริญพร อาจารย์เจ้า โทรจากตี้ไหน ฟังอยู่เด้อ ต๋อนแรกนะ เข้าใจ๋ดีเจ้า โทรจากไหน แม่แสงล่า วังเจริญเฮ้ยเจ้า เอาหมู่เฮาตี้ฟัง 94 นี่เฮาบ่โทรเตื้อ เฮาหื้อหมู่ตี้ 104 โทรก่อน เจริญพร นมัสการครับพ่อ อ้าว ปางโมก โอ้ย ทำแน่นอึดเลยครับ ครับ ปางโมกเชียงดาว ครับ แน่นครับ แน่น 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 ดีมากมากเลย ได้ยินชัดเจนนะ ปางโมกนี่ อ๋อ ครับ ขอบคุณครับ แน่นพ่อนะ สาธุ 0998366322 แถม 2 นาที บ่มีก็จะลา คือหมู่ตี้ฟัง 94.5 แม่ขจารนี่ เฮาไปหลังทุ่มเกิ่ง 19 นาฬิกา 30 นาที เลยไปสักหน้อย เฮาก็ก้อยโทร อันนี้คือปั่นต๋าปั่นเวลาหื้อหมู่ตี้เปิ้นฟังฝายหิน 104.50 นี่บ่ได้ ก็บ่เป๋นหยัง ตั้งใจ๋โทรมาแล้ว ก็เดี๋ยวก้อยไปต่อในชั่วโมงตี้สองปู๊นแถมกำ พักตี้จะสวดมนต์ด้วยกั๋นก่อนเนาะ เอาสายสุดท้าย เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน แม่ริมเจ้าค่ะ ได้ยินชัดดีเนาะ เจ้า ชัดเจนดีเจ้า เออ ได้ยินชัดดี ยินดีเน่อ เจ้า เออ ยินดีนักๆ เน่อ เจ้า ไหว้สา เจ้า อนุโมทนา สาธุ เอาละ จบ ลาไปก่อนเน่อ อายุ วัณโณ สุขัง พลัง